มันหยังเด้ FC ลากกระเป๋ากระสอบยังได้มาถึงที่นี่ กระสอบพี่น้องเอ้ย กราบทักทายสบายดีรอบสอง มาสบายเด้อพี่น้องเด้อ เบิ่งแม่น้องบอยนะ มันหยังอะนะ ใจ ฮะ มีหยังล่ะบัดนี้ เลือดเพิ่นบ่พอนี่ก็ต้องใส่เลือด ใส่เลือดให้น้องแต่ด่วน เอ้า ใส่ปิดไว้พี่ลูก มันพอแก้ไขก็แก้ได้ล่ะเอ้ย มันกะทันหันหนีบได้อันนี้เนาะ กะทันหันได้ วันนี้นะ ทั้งแพทย์ทั้งหมอนะ เอิ้นเจ้าไปคลินิกเนี่ย คือแบบว่าต้องการเลือดให้น้องแต่ แม่น เพิ่นว่าเพิ่นสิเบิ่งก่อน คันมีกาแดงก็ได้อยู่นี่แหล้ว คันบ่มีก็มีแต่ว่าเพิ่นว่าหาเอื้อยหาน้อง พอได้แบบกลุ่มเดียวกันนั่นแหละ ไผสิบริจาคให้เพิ่น ให้เอาออก โอ้ ว่าเลือดบ่หลายเพิ่นเนาะ 24 เปอร์เซ็นต์ 24 เปอร์เซ็นต์เลือดน้องแต่นะ อ๋อ พอจังซบแห้งๆ FC เพิ่นเอาเสื้อเอาแพรมาให้บักละ ใส่เบิ่งดู เบิ่งดูหาเป็นตานุ่งตาใส่อยู่บ่ ไผมาให้นี่นะ งามอยู่ได้เบิ่งนี่ FC บ่ FC ไผได้นี่ FC ข่อยนี่แหละ เพิ่นมาแบบลึกลับ FC เจ้าบ่ FC ข่อยสาวมุก เพิ่นบ่เข้ากล้อง ใส่เบิ่งดูอีกบักหล่า จับเบิ่งดู คือให้พี่ให้น้องเบิ่งดูหั่น โอ้ FC บ่เข้ากล้อง เอาเสื้อผ้ามาให้น้องเพิ่น เพิ่นใส่เสื้อมาบ่ เป็นนั่น โตที่มันจะใส่ได้เจ้าก็เลือกเอา โตที่ เลือกเอา ใส่บ่ได้เจ้าก็ให้ เด้ คืออยู่หั่น เด้ โอ้ย เราเลือกมาถูกเลยอันนี้ สงสัยเรามีน้องเอิ้นบ่ เอิ้นหมอมาบ่ ไปเบิ่งน้องซะ เปิดภาพมาพี่น้องเอ้ย กราบทักทายสบายดี FC ป้าดงเบิดสุขุสุคนเด้อเนาะ สบายดีรอบบ่ายๆ พี่น้องเอ้ย มันหยังเด้ FC ลากกระเป๋ากระสอบยังได้มาถึงที่นี่ กระสอบพี่น้องเอ้ย กราบทักทายสบายดีรอบสอง มาสบายเด้อพี่น้องเด้อ เบิ่งแม่น้องบอยนะ มันหยังอะนะ ใจ ฮะ มีหยังล่ะบัดนี้ เลือดเพิ่นบ่พอนี่ก็ต้องใส่เลือด ใส่เลือดให้น้องแต่ด่วน เอ้า เจ้าเด้ซะ มันมีส่วนได้อยู่บ่ ใส่ปิดไว้พี่ลูก มันพอแก้ไขก็แก้ได้ล่ะเอ้ย มันกะทันหันหนีบได้อันนี้เนาะ กะทันหันได้ เฮ้ย คือเลือดให้บัดนี้ กะทางนี้เขาว่าอยู่ดี วันนี้นะ ทั้งแพทย์ทั้งหมอนะ เอิ้นเจ้าไปคลินิกเนี่ย คือแบบว่าต้องการเลือดให้น้องแต่ แม่น เพิ่นว่าเพิ่นสิเบิ่งก่อน คันมีกาแดงก็ได้อยู่นี่แหล้ว คันบ่มีก็มีแต่ว่าเพิ่นว่าหาเอื้อยหาน้อง พอได้แบบกลุ่มเดียวกันนั่นแหละ ไผสิบริจาคให้เพิ่น ให้เอาออก โอ้ พ่อปู่เจ้าเด้ พ่อเฒ่าเจ้าเอ้ย พ่อเจ้าเด้ พ่อลาว พ่อปู่ฮะ พ่อลาวในเลือดกรุ๊ปหยัง เนาะ พ่อลาวนะ ต้องได้ตรวจก่อน ต้องได้ตรวจ ต้องเอิ้นไปหา เขาเคยออกมากันนี่ เพิ่นก็บอกอยู่ เพิ่นว่าถ้าคนใดแบบเลือดเข้ากับน้องแต่นี่ คันได้ก็มาบอกเพิ่น เพิ่นว่า เพิ่นก็สิเจาะเลือดน้องแต่กับเลือดผู้นั้นน่ะไปกวดเบิ่งว่ามันเข้ากันบ่ซี้นะ เพิ่นก็ว่าสิเอาให้ เพราะว่าเลือดน้องแต่นี่มันขาดหลาย เพิ่น กลุ่มหยังก็ล่ะ B บ่ A A โอ้ ว่าเลือดบ่หลายเพิ่นเนาะ 24 เปอร์เซ็นต์ 24 เปอร์เซ็นต์เลือดน้องแต่นะ อ๋อ พอจังซบแห้งๆ กันแล้วซะ เพราะว่าเลือดในร่างกายน้องแต่น่ะมีอยู่ 24 เปอร์เซ็นต์ เพราะว่าคำว่าเอาก็พี่น้องมีก็เอาเลือดพี่น้องก็ได้เพิ่นน่ะ ตอนนี้ทางเฮาได้เลือดกรุ๊ปหยังบัดนี้ จะได้สาวมุกสาวไลข่อยนี่ยอมแล้วข่อยนะ ว่าง่ายๆ ก็คำว่าเฮาอยากบริจาคก็ได้ค่ะ แต่ว่าต้องให้หมอตรวจเลือดก่อนว่าเลือดเฮานี่กับเลือดน้องแต่นี่เข้ากันได้บ่ คันเข้ากันบ่ได้ก็มีแต่เลือดญาติพี่น้องเราเท่านั้นล่ะวะ เลือดพ่อลาวหั่นแหละ สายเลือดเดียวกัน บ่ลองเช็คน้องบอยเบิ่งก่อน ผัวนี่ คือพ่อก็เว้าบ่ได้แล้ว ที่พ่อก็ที่เป็นครอบครัวอยู่หั่น ที่ก็ไปทางแม่ก็มีได้เลือดน่ะเนาะ แม่นๆ ก็ต้องตรวจเบิ่งก่อน ผัวกับเมียก็คนละอันนั้นคือกันได้ ท่อว่าเลือดมันเข้ากันน่ะ สามารถเข้าได้นะ ประมาณนี้ เพิ่นตรวจเบิ่งเลือดเพิ่นก็ฮู้แล้ว เลือดกรุ๊ปเดียวกันได้จัง แม่น แล้วบัดนี้ทางแพทย์ทางหมอเพิ่นนั้นเลือดเพิ่นบ่เพียงพอบ่ล่ะ เพิ่นหาบ่ได้ โทรถามอยู่ว่ามันมีกาแดงแล้วเพิ่นสิไปเอามาให้ โอ้ แต่ตอนนี้เพิ่นยังบ่ทันได้มีอยู่เนาะ แม่น เพิ่นยังอยู่พัวพันกันอยู่ ยังพัวพันกันอยู่ เพราะว่าน้องเพิ่นนี่ขาดเลือดแฮง เบิ่งหน้าตา เพิ่นฮู้อาการน้องเพิ่นอันนี้นะ เพราะว่าเพิ่นสิมาเช็คมากวดเบิ่งตลอดนะเนาะ แม่นๆ เบิ่งแล้วก็ โอ้ย พี่น้องเอ้ย เฮ็ดได้ได๋สละ มันนี่สิแก้ไขแนวใดก็ฟ้าวเฮ็ดฟ้าวแล่นฟ้าวนั่นแหละเนาะ มีแต่รอคำตอบเดียวอันนำแพทย์หั่นแหละเนาะ คันคือว่า บ่ได้นี่มันจะ คันเพิ่นว่า ค้นคว้าอีกรอบหนึ่ง ถามญาติพี่น้อง หรือว่าคนที่เฮารู้จักหั่นแหละ ทางเบิ่งก่อน คันว่าเพิ่นอันนี้ ทางเบิ่งทางหมอเพิ่นแล่นหาก่อน คันทางหมอบ่ได้แล้วจั่งตรวจเลือดน้องเพิ่นอีกก็ได้ แม่น เพื่อความแบบ เพิ่นก็สิเว้าง่ายก็เอาให้น้องเพิ่นหั้นนะ เพราะว่าน้องเพิ่นร่างกายแบบเบิ่งคือสิเมื่อยเนาะ เอา ถ้าสมมุติว่าเลือดถืกเดียวกันนี่ สิให้น้องแตอยู่บ่เจ้า กาให้ได้อยู่บ่ ได้อยู่เนาะ ร่างกายนี่สมบูรณ์อยู่บ่ซะล่ะ ก็บ่เคยเป็นโรคเป็นภัยหยัง เจ้าบ่ได้เคยเป็นวินเป็นเวียนบ่ คันว่าเป็นวินเป็นเวียนแบบสุขภาพแบบอันนี้ก็บ่อยากปานใดแน่เนาะ แม่น แม่น เพราะว่าย้านร่างกายเฮาทรุดไปอีกเนาะ ถ้าร่างกายเจ้าทรุดไปอีกนี่ก็ โอ้ย บ่มีผู้เบิ่งเมียให้แล้ว แล้วเป็นจั่งใด FC เพิ่นเอาเสื้อเอาแพรมาให้บักละ ใส่เบิ่งดู เบิ่งดูหาเป็นตานุ่งตาใส่อยู่บ่ ไผมาให้นี่นะ งามอยู่ได้เบิ่งนี่ FC บ่ FC เท่าใดนี่ FC ข่อยนี่แหละ เพิ่นมาแบบลึกลับ FC เจ้าบ่ FC ข่อยสามมุก เพิ่นบ่เข้ากล้อง ใส่เบิ่งดูอีกบักหล่า จับเบิ่งดู คือให้พี่ให้น้องเบิ่งดูหา โอ้ FC เอาเสื้อผ้ามาให้น้องเพิ่น เพิ่นใส่เสื้อมาบ่ เป็นอะไร นั่น โตที่มันจะใส่ได้เจ้าก็เลือกเอา โตที่จะใส่บ่ได้เจ้าก็ให้ เด้ คืออยู่หั่น เด้ โอ้ย เราเลือกมาถูกเลยอันนี้ สงสัยเรามีลูกชายส่ำนี้เด้นี่ เสื้อลูกชายเราเด้นี่ งามงามงาม โอ้ย หอมกุ้มๆ โห น้ำหอม น้ำอบน้ำหอม ซักเรียบร้อย ก็ถือว่ามีทั้งผู้ใหญ่เพิ่นเอาเสื้อมาให้น้องเพิ่นแน่เนาะ แล้วก็ทั้งแพทย์ทั้งหมอเพิ่นก็พันเรื่องเลือดเรื่องหยังแน่พี่น้อง เพราะว่าน้องแตขาดเลือด ตอนนี้คิดได้นะ ทางผัวนี่ บ่ต้องคิดหยังหลายดอกล่ะเอ้ย มีแต่ปล่อยวางแหละเนาะ หยังมันสิเกิดก็ต้องเกิด มันก็ขึ้นอยู่กับแพทย์กับหมอ แม่น สุดนำแพทย์นำหมอ แพทย์หมอเพิ่น สุดนำเพิ่นหั่นแหละเนาะ แนวใดก็ได้ ฟังเบิ่ง ฟังเบิ่งแพทย์เบิ่งหมอเพิ่นบอกข่าว ถ้าว่ามันบ่ได้เจ้าก็หาอีกวิธีหนึ่ง แม่น ถ้าบ่นั้นก็ถามเพิ่นก่อนว่า เอา อัน สมมุติว่าข้อยอยากเอาเลือดให้เมียเด้ ว่าสิ สามารถออกให้ได้บ่นี่นั่น ก็ไปตรวจเบิ่ง เพิ่นก็พาไปเด้ บ่ยากดอก แต่เอื้อยนี่ยอมเด้ เอื้อยนี่สุขภาพบ่ดี เอื้อยยอม แต่แม้มันสิถืกกันก็ยอมแหละ B เอื้อยนะ กลุ่ม B ข้อย B แม่น ข้อยน่ะบ่ฮู้ว่ากลุ่ม AB บ่หรืออิหยัง บัดลูกบัด A เด้เฮ้ย ลูกข้อยบัด A ใด ถ้าคนละคนกับพ่อเนาะ ลูกข้อยบัด A ใด ข้อยบัด B แต่ว่ามันบ่คือกันกลุ่มเลือดนะ เฮามีแต่ว่ารอฟังจากหมอบ่ล่ะ ตอนนี้ เฮากุ้มใจบ่ ตอนนี้บ่ได้ยินบ่ว่าอันเลือดมันบ่เพียงพอนี่ ถือว่าผ่าตัดนี่มันแบบว่าเลือดออกหลายเนาะ เนาะล่ะ เพิ่นยังเว้าอยู่เด้ สองถุง เพิ่นเว้าอยู่ เพิ่นกำหนดอันร่างกายน้องแตน่ะ สองถุง แต่บัดนี้มันบ่มี มื้อนั้นหาได้แต่ถุงเดียว มีถุงเดียว บัดเพิ่นให้หา บัดหาบ่ทันเด้มื้อนั้นเนาะ มันกะทันหันเด้ แบบจำเป็นว่าซะๆ ฉุกเฉินเนาะ แต่ว่าน้องแตตอนนี้คือว่าร่าเริงดีอยู่ได้ เอื้อยเบิ่งนี่ แต่ว่าเพิ่นว่ามื้อวานนี่เมื่อยแฮง เพิ่นว่า ออกมาใหม่เด้ ออกมาแต่ผ่าตัดใหม่เมื่อวาน มันก็จะเหลืองๆ เมื่อย เจ้าก็อย่าถือสาน้องเพิ่นเด้อล่ะเด้อ น้องเพิ่นก็คือว่าได้ช่วงยังเจ็บยังเป็นตอนนี้นะ บางทีอารมณ์มันก็อาจจะหงุดหงิดแน่ แต่เอื้อยก็นับถือน้ำใจเจ้า แม่น เจ้าบ่โวยวายฟูมฟามเนาะ แต่เจ้าก็ยังควบคุมสติตัวเองที่ว่าบ่ถือสาน้องแต แม่น ก็นับถือน้ำใจเจ้าล่ะ FC ถือว่าดีอยู่ได้ เอื้อยก็ชมว่าดีได้ เอื้อยก็เห็นคาตาเนาะ FC ก็ยังซุก อันนี้ อันผู้เฒ่าทางข้างนะ แล้วก็ยังย้อนกลับว่า บัดนี้เจ้าอย่าไปส่องดูร้ายกระจกฮะ มันบ่เห็นดอกเจ้านั่นล่ะเอ้ย แต่เพิ่นอยู่ในน่ะสิเห็นเจ้า แต่ว่าเจ้าส่องไปมันบ่เห็น มันเป็นกระจกแบบขาวแต่ว่ามัวนะ โอ้ ห่างกันวินาที 2 วินาทีก็บ่ได้เด็กน้อย มันย้านเมียมันเป็นหยังนี่ เพียงบ่ เห็นบ่เพิ่นว่าอันล้างอันหยังล้างแผลบ่ มันก็ยังเบิ่งบ่ห่าง มันก็ยังสิแงะกระจกเข้ามาเบิ่งเนาะ เด็กก็ยังเราก็เป็นห่วงเนาะ ความเป็นห่วงสองผัวเมียเพิ่น อยากเห็นเราก็เนาะ อยากเห็นว่าเพิ่นเฮ็ดแบบใดแบบใด เราหยอก เราก็แซวเล่น เราก็ดีใจที่ว่า เจ้ายังหนุ่มยังน้อยเนาะ แล้วถือว่าฮักแพงกัน แต่ว่าเราอะทางประตูนี่ ข่อยก็ยังน้อยอยู่ ก็บ่ได้ถึงขนาดนี้เด้อ แต่ว่าสิ ก็ดีแล้ว เนาะ กันเนาะ เราก็ ก็ฮักแพงกัน อดทนเอาแหละล่ะเอ้ย เฮ็ดได้ไดซะ แบบนี้แหละ คนเจ็บคนเป็นเนาะ มันก็สิยากแน่ ก็คือเฮาบ่ได้เป็นหยังใด มันสิลำบากเจ้าแน่หน่อยนึง เฮ็ดได้ไดซะ มันวิดแล้วก็วิดไปบาดนี้ บ่มีอิหยังดอกบาดนี้เนาะ ดีขึ้นแล้วก็ตั้งโตหาเงินหาคำบาดนี้ ชีวิตก็สิดีขึ้น โดย สิได้ได้ซะ มันฮับเคราะห์อะไรเฮาก็ได้ โดย อันนี้ยังส่ำนี้ โดย ยังดีเด้ เพราะว่าส่ำนี้นะ แม่น คันว่ารถชนเนี่ย ย้านเป็นทางอื่นเอื้อยนะ ย้านหัวแตกบ่ แข้งขาขาดบ่ โอ้ย แฮงอันตรายตัวนั้น อันนี้ยังส่ำนี้ ยังถือว่าบุญหลายอยู่ แม่น บุญมี แต่ว่าได้ซะ พาดเข็นไปหลายเนาะ เพราะว่าแต่ละคนก็คือว่าแหละ ว่าพื้นว่าบ้านเฮาก็ตามไผเว้นมันเนาะ แม่น แม่น บางทีบางคนก็เป็นไปแบบหนึ่ง คนก็ไปแบบหนึ่ง สะเดาะเคราะห์สะเดาะเข็ญ ทางพ่อได้ซะ อยู่ไสซะละ จักไปทางใด ไปทางปูนอน อ้าว ไปหาปูสาดนอนเลย ปกติลาวแหละเนาะ ลาวก็ปกติลาวเนาะ มันบ่ได้นอนพักผ่อน มันแบบเซลเซลอ่อนๆแน่ อยู่ในห้องพักผ่อนทางอันนี่ล่ะ คนป่วยพี่น้องเอ้ยเนาะ มันก็สิเสียงเซลๆรบกวนหั่นแหละ หานอนผมไม้ผมตอกพุ้นละ อายุสาวน้อยกินได้ล่ะเอ้ยเนาะ เขา น่ะ เมียได้ซะ เมียกินนะบ่ กินแต่ต้มโจ๊กให้มันกิน ตอนนี้ยังคิดหลายเรื่องอันเลือดนอกเนาะ โอ้ มีแต่ว่า สิเชื่อแนวใด รอคำตอบจากหมออีกทีหนึ่งนั่นแหละเนาะ ได้บ่ได้ ได้ก็บ่บอกกูเนาะ มึงก็แฮงบ่คิด เดี๋ยวยังบ่ได้นั่นค่ะ ก็เลยเอาไปนะ แล้วมันก็เปิด มีแต่สู้ๆเด้อ ตั้งใจ คือว่าแหละ ทางน้องเพิ่นได้พาไปตรวจหรือบ่ หรือยัง เพิ่นไปตรวจแต่เช้าเพิ่นตรวจ โอ้ คือเขาหลังจากที่ตรวจมาแล้วก็คือเลือดบ่เพียงพอเนาะ เออ ต้อง ทางน้องเพิ่นนี่ขาดเลือด ก็ต้องการเลือดใส่อีกถุงหนึ่งบ่เพิ่นบอก แต่ว่าตอนนี้หั้นเลือดบ่มีเลยบ่ หรือว่าจั่งใด ยังบ่ฮู้ เพิ่นว่าถ้าเบิ่งเพิ่นก็โทรเช็คนำเขาอยู่ อยากมีเลือดกลุ่มนี้กลุ่มนี้บ่เนาะ เช็คเลือด ไปมีแต่สู้หั้นแหละล่ะ บ่ต้องตกอกตกใจก็อย่าเนาะ อยู่นำแพทย์นำหมอ เพิ่นก็คือสิหาทางออกให้ได้หั้น มีทางออกอยู่ดอก เอา มันยังดีที่ว่าเฮาอยู่นำแพทย์นำหมอหั้นแหละเนาะ มีทางออกแน่นอน รอฟัง แล้วก็ติดตามอาการน้องเพิ่นไปเรื่อยๆเนาะ พวกพี่น้องเอ้ย จั่งใด ไผซะ อันทีมงานทางเฮาทางนั้นบ่ได้มาบ่มื้อนี้ คือเงียบแท้มื้อนี้เนาะ มาสบายเนาะ โตปรึกษาอ้ายเพิ่นอีกทีหนึ่ง บ่อนเพิ่นเคยไปเอาหั้นเด้ล่ะ เอ้ย ถ้าว่าพัวพันทางนี้บ่ได้แล้วเนาะ ปรึกษาหารือกันอีกทีหนึ่ง อยู่ทางพุ้นได้สมมุติเว้ย มันมีบ่อน เออ มันมีบ่อนเอาได้ แม่น ไปเอานำคนแบบดูดออกมาใหม่ๆเลยแหละตอนนั้นน่ะ โอ้ แบบว่าโทรนัดเขาเด้ เออ แต่ก็อีกถุงที่สองนี่คือว่ารอให้เขาข้ามมาแต่ไทยบ่ แม่น ถุงที่สองเขายังอยู่ไทย พุ้น เอ้ย ได้ยินแบบนั้นหั้นนะ แต่ลองถามเบิ่งหั้นนะ เพราะว่าเขายังบ่ได้มาแต่ไทยอันนั้นน่ะ ก็เลยว่าเอาถุงเดียวนี่มาใส่ซะก่อนหั้นนะ บ่ได้บรรเทา แม่น เนาะ ก็เว้าง่ายๆ ก็คนหนึ่งเขาให้ได้แต่ถุงหนึ่งแม่นบ่ เออ ไผสิเอาคนหนึ่งสองถุงสามถุง โอ้ อันตรายเด้ล่ะเอ้ย อันนี้ก็สำคัญเด้เนาะ ร่างกายคนเฮานี่ก็ได้ จั่งซี้แหล้ว บ่มีเลือดเฮาก็เป็นไปจั่งซี้แหล้ว เมื่อยเพลียแล้ว หน้ามืดตามัวเขา ลายหูลายตาแหละ เพื่อเฮาสิ บ่ต้องกลุ้มอกกลุ้มใจหลายๆเนาะ อาจจะมีทางออกแหละ คันคือว่าทางนี้รอฟังข่าวจากแพทย์จากหมอเพิ่น คันคือว่าบ่ได้ก็มีแต่ติดต่อทางทีมงานช่องใหญ่ ผู้ที่ว่าเพิ่นมีประสบการณ์เนาะ ผู้ที่เพิ่นฮู้หั้นหลายๆเนาะ ก็ปรึกษากับอ้ายเบิ่ง เพราะมื้อนี้เพิ่นยังบ่ทันได้เข้ามามื้อนี้ เพิ่นก็ว่าฟังเบิ่ง ถ้าเดือนใดก็น่าจะเป็นมื้ออื่นแหละ เพราะว่ามื้อวานนี้เพิ่นก็มาเนาะ จะโทรหาเพิ่นน่ะบ่ ยังบ่โทร แต่เพิ่นบอกไว้ แล้ว สั่งความไว้ โอ้ สะพะความไว้แล้ว เออ ถือว่าถ้ารอฟังซะนะ ถ้ารอฟังข่าว มีหยังเพิ่นก็ให้แชทหาอยู่ นั่น ดีส่ำนั้นแหละ ช่วยกันล่ะ ช่วยกันไป เฮ็ดแนวใด มันก็หลายเลย หลายบ่เสื้อผ้า ใช่ จะลองเช็คเบิ่งดู มันมีเครื่องกับไผแน่ใส่ได้นะ คันว่าพ่อเฒ่าเจ้าใส่ได้ก็ แบ่งกันล่ะเอ้ย พอน้ำหลาย เออ เสื้อก็ยังนั่นเด้ ยังใหม่อยู่เนาะ เราเก็บมาให้ นี่ก็เป็นทาง FC เพิ่นส่งมาให้ แพ แพโรงวัดโรงวา คือรถ แม่นเนาะ อยู่หนึ่ง สิไปไสเด้ แพคล้องคออะไรแบบนี้ เนี่ยเสื้อแจ็คเก็ตน่ะ คือเสื้อเจ้าแท้ บ่ งามอยู่ได้น่ะ นี่ เอาให้ ตัวงาม พอต้องเตะให้นี่ เนาะ เข้ารถเนาะ เออ น้องก็ใส่ได้อยู่ ตัวใดเจ้าใส่ได้เจ้าก็เก็บใส่เนาะ ก็ทางพ่อเฒ่าเจ้าใส่ได้ก็ให้พ่อเจ้านำ พอ FC ก็คอมเมนต์มาหลายอยู่ได้ พอลุงเตก็เจ้ามาใส่เสื้อเจ้านะพี่น้อง คือว่าแล้วเราก็บ่ได้ถือมาเนาะ มันฉุกเฉิน มันแบบ นี่ก็ ยากเด้อ ทางไกล FC ตัวยง FC มาเจอกันอยู่อันน่ะโรงหมอเนาะ เพิ่นติดตามมานาทางสาวโม เฮ้ยพี่น้องเอ้ยเนาะ ติดตามช่องสาวโม เพิ่นมักสาวโม เออ สาวโมลาวก็มีดีมีชั่วได้ ลาวก็ได้ เออ มีคนฮักมักอยู่ได้ ลาวก็ได้ ลาวก็บ่ได้ชั่วปานใด ลาวก็เปลี่ยนแปลงเด้เนาะ เลือกไว้ล่ะ ใส่ใส่ได้เลือกเอาเนาะ อย่าปะสาวโมเด้อ ลาวเอาลาวฝากไว้ก่อนลาวสิไป ซื้อแล้ว อย่าคิดหลายๆ โอ้ย เดี๋ยวจะมาให้ซื้อให้พังเด้อ อย่าให้เด้อ มันยังบ่ทันได้ถึงขั้นให้เด้อตอนนี้นะ อย่าเฝ้าโศกเฝ้าเศร้าเด้อเนาะ เออ กำลังใจ ตอนนี้ก็ทาง คือน้อง น้องแต่เพิ่น เอา น้องแต่รออันน่ะ กำลังใจได้ อย่าโศกอย่าเศร้าได้เด้อ เออ อย่าโศกเศร้าให้น้องแต่เห็นได้ เอื้อยบังไว้อยู่ดอก บ่เห็นดอกตอนนี้นะ เออ เจ้าอย่าบังกำลังใจเพิ่น โอ้พี่น้องเอ้ย หาช่องหากัน ยิ้มตลอด แต่ละยิ้มแหละ เออ เข้าในบ่ซะ หรือว่าขาดกำลังใจบ่ได้ เออ เอาหัวแล้วนี่เนี่ยพี่น้อง เออ เอาหัวยันน้องเพิ่นเครียด เออ เอาของดี เอาของดีเด้อ เอานอนได้บาดนี้ หลับได้เลย ถูกนอนได้เลย จะมาสู้ต่อไปเลยเนาะ เบิ่งกันไป แต่ตอนนี้หันยังบ่ฮู้ว่า เออ เฒ่าอันหายดีพู้นแหละ ยังบ่ฮู้ดอกมื้อใดกลับเนาะ แต่ว่าอยู่พี้ก็ค่าใช้จ่ายเรื่องอยู่เรื่องกินก็คือสิคายอยู่เนาะ คือสิบ่ค่อยได้ซื้อปานใดแม่นบ่ เพราะว่าหลายผู้หลายคนก็มาส่งมายืนอยู่เนาะ แม่น แม่น มีแต่บ่ต้องคิดหลายเด้อ เพื่อเป็นกำลังใจให้สู้ผ่านไปโดยดีเนาะ บ่ให้คิดแล้วหลายเนาะ แม่น แต่ว่าสู้กันต่อไปหั้นแหละ ก็มีแต่ว่า คือทางเอื้อยก็ว่าแล้วมื้อใดบ่ได้ยาเวียกก็มา ขนาดมื้อใดบ่ได้ยาเวียกก็จะมาทุกมื้อ มื้อใดยาเวียกก็อาจจะบ่ได้มาเนาะ ก็ไกลเติบได้เดินมานี่เนาะ มันก็บ่ได้ใกล้ได้ เออ บ่ได้แม่นใกล้ได้ล่ะเอ้ย เข้ามาพี้ก็ ผู้นั่งรถก็ 30-40 นาทีพุ้นได้ ผู้เอื้อยก็รถจักร กว่าแล้วสมุ กว่าบ่ เนาะ เป็นชั่วโมงพุ้นแล้ว ชั่วโมงบ่ ชั่วโมงกว่าพุ้นแล้วเจ้าเอ้ย เออ มันก็ 40 ปลายกิโลแหละเนาะ ใครแน่แต่ว่ามื้อนี้บ่ลมปานใดเนาะ แม่น แม่น ใครแน่ คันคือว่าแบบถืกช่วงหน้าหนาวแน่ โอ้ย หลายลำบาก แต่ว่าย้อนหยัง ซุเอื้อยก็ฮักแพงเจ้าส่ำน้องผู้หนึ่งเนาะ ไปหามาแวะกันตั้งแต่พุ้นแหละ มื้อเจ้ามาแรกๆ เนาะ ที่เฮาฮู้จักกันแม่นละวะ เออ แต่เจ้าหนีกล้องเอื้อยพุ้นแหละ บัดนี้บ่หนีบาดนี้ เดี๋ยวคุ้มค่าเลย เออ เลยอาจจะแบบว่าเรา ลืมเนี่ยเด้ ลืมเคยเด้ เนาะ ยังบ่ทันลืมเนาะ บ่ตีเราแล้วเนาะ จะคนมาแต่ไสมาหาจี้เอาเราเฮ้ย วิ่งหนีแล้วเหรอ บ่ เจ้าค่ะ เจ้าค่ะสิถามหยังเนาะ เห็นทำอิดอันนี้คือบ่อยากปากเนาะ แม่น น้องก็เลยแบบชิวๆๆ แบบไปคนเดียวนะ เจ้าเว้าม่วนเด้ เจ้าเว้าฮะ เอื้อยฟังเบิ่งสำเนียงบ้านเจ้า สิเยอะๆ เนาะสาวไล เออ มันบ่ได้เด้เนาะ เออ แม่นเนาะ เฮ็ดแนวใดติ มันไปทางนั้นเนาะ ปากเซเนาะ เฮ้ย จักแล้วเฮ้ย เว้าผิดหรือเว้าถูก อันนี้บ่ถูกเด้อ อันนี้เหล้าขาวเมืองคงโหนี่ อันนั้นปากเซเนาะ เออ บ่คือเลย เหล้าขาวเมืองคง แขวงสาละวัน บ่อนดังอันระดับหนึ่งเด้หั่นเนาะ แต่ไผได้ไปก็ห้วย จนลืม ยามค่ำกลางคืนนี่ ทางลงกลับบ้านพุ้นแหละ เต็มหูเต็มตาอยู่บ่ตอนนี้ก็ เจ็บเข้าไปนิดหน่อย ฮะ เจ็บอยู่บ่กลางคืนกับน้อง กลางคืนนี่ก็เจ็บคอ โอ้ ตอนหัวค่ำนี่นอนหน่อยหนึ่งมาประมาณฮอด 10 โมงก็เจ็บ เป็นฮอดบ่ายโมงเป็นศูนย์ โอ้ย แดงเพิ่นก็มาใส่ยา น้องเอิ้นบ่ เออ เอิ้นหมอมาบ่ เออ ไปเบิ่งน้องซะ เอา พี่น้องเอ้ยเนาะ ทางมันน้องบอย ทางน้องแต่เอิ้นเข้าห้องเนาะ เอา จั่งใดก็เป็นกำลังใจให้น้องเพิ่นเนาะ ตอนนี้ยังรอคอย หรือว่าฟังข่าวทางแพทย์ทางหมอเพิ่นเนาะ ตอนนี้ยังต้องการเลือดเพิ่มเติมให้ทางน้องแต่ พี่น้องเอ้ยเนาะ เอา จั่งใดก็รอลุ้นรอติดตามไปเรื่อยๆ พี่น้อง ทางน้องเพิ่นสิได้เลือดบ่หรือบ่ได้ก็เดี๋ยวมาลุ้นกันไปเนาะ ถ้าว่าทางเฮายังบ่ได้กลับ พี่น้องเอ้ย เอา สำหรับคลิปนี้ก็สิได้ขอจบคลิปเพียงเท่านี้ก่อนเนาะ ขอกล่าวคำว่าสบายดี